अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरवे नमः। वन्देऽहं श्रीगुरुं श्रीयुतपदकमलं श्रीगुरून् वैष्णवांश्च श्रीरूपं साग्रजातं सहगण रघुनाथान्वितं तं सजीवं साद्वैतं सावधूतं परिजनसहितं कृष्णचैतन्यदेवं श्रीराधाकृष्णपादान् सहगणललिता श्रीविशाखान्वितांश्च। हे कृष्ण करुणासिन्धु दीनबन्धु जगत्पते गोपेश गोपिकाकान्त राधाकान्त नमोऽस्तु ते। तप्तकाञ्चनगौराङ्गी राधे वृन्दावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। वाञ्छाकल्पतरुभ्यश्च कृपासिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। जय जय श्री चैतन्य, जय नित्यानन्द, जय अद्वैत गदाधर श्रीवासादि गौरभक्तवृन्द। हरे कृष्ण हरे कृष्ण, कृष्ण कृष्ण हरे हरे, हरे राम हरे राम, राम राम हरे हरे। ভগবান শ্রীহরির চরণে হমা জানিয়া গৌরাঙ্গ মহাপ্রভুর অশেষ কৃপায় ভুবনেশ্বর সাধু ঠাকুরর রাগানুগা ভক্তির মার্গ ইলয়া পুণ্ডরীকাক্ষ ইগার নিংসিং অইয়া যথাবিধি আজিকার এ মৃতা বৈষ্ণবীর উপলক্ষে দশাহ কৃষ্ণকথার সেবার বিয়াক চুটি সুযোগ। হে সন্ত সদ্ভাবকা, সংসার মালেম এহানর মাঝে মনুষ্য রূপে 84 লক্ষ যোনির শ্রেষ্ঠ জীব মনুষ্য। মনুষ্য রূপে আয়া ইহ মালেমে নানা কাজকর্ম এতা করানির পিছে না যেবাকা ডাক এহান ভগবানর আহে, ঔপেই এ ইহ মালেম এহান বেলিয়া যায়। এ মালেম এহানাত থাইতে, ইহকাল এহানাত থাইতে, নিজ নিজ আত্মীয় জ্ঞাতিবর্গ হাবির তুল তিলয়া শেষ অন্তিম সময় এহানর মাঝে গিয়া গোবিন্দ চরণে গিয়া আশ্রয় অনা পারানি, এহানেই মনুষ্য জীবনর সার্থক এবং মনুষ্য জীবনর প্রধান উদ্দেশ্য। 84 লক্ষ যোনি জীব ভ্রমণ করিয়া শেষ লাগতেইগর জীবগ এরে মনুষ্য জনম। এ মনুষ্য জনমেত্ত এই গোবিন্দ চরণে আশ্রিত অনা। কিয়া আশ্রিত অনা? কিয়া বুললেতে জীব কৃষ্ণের নিত্য দাস। ভগবানরাংতই সৃষ্ট এবং ঔ ভগবানরাঙেই গিয়া অন্তিমে গিয়া গোবিন্দ চরণে আশ্রয় লইয়া গোবিন্দ চরণ সেবা করানির সুযোগ এহান পান। তাই বেদ শাস্ত্র এতাই এ ইহ মালেম এহানর মাঝে এহানেই শিক্ষা দেহান যে অন্তিম এহানর মাঝে গিয়া এসাদে গোবিন্দ চরণ আশ্রিত অনার পথেও কিসাদে ইলনি। তাছাড়াও যদি এ মৃতা বৈষ্ণব বৈষ্ণবী মরণর পিছেদে গোবিন্দ চরণ আশ্রিত অনা নুয়ারতারা, তানুর যেতা জিপুত আছে, এতা পুত বুলতারা নরক গিয়া থাইতারা। ঔ পুত বুলতারা নরকগত্ত আসি জিয়া জীবতে তাই তানুরে উদ্ধার করানির পথ এগ ইলকরিতারা। ঔ কারণে বাংলায় মাততারাতা পুত্র, আমার ঠারে মাতিয়ারতা জিপুত। এহেন জিপুতর কর্তব্যহান ইলতাই কোনো আগ দৌ ইয়া গেলেগা, ঔতা আমার পিতৃরূপ। চাহে ঔতা কম বয়সী অকা আমার, অথবা ঔতা তানু তাই আমারাংত জিঙে বয়স অকা। আমি থাইলাং এতা ঔতার জিপুত এবং তানু আমার পিতৃরূপ। পিতৃলোকর উদ্দেশ্যে এরে তানু কিসাদে গোবিন্দ চরণে আশ্রিত অনা। যে যে পুণ্য, যে যে সুকৃতি তানু তাই করিয়া গেলাগা, এতালো যদি তানু তাই গিয়া কোনো উপির মাঝে খানি খেপক জাগা আহান থার, যেপেই গোবিন্দ চরণে আশ্রিত অনা নুয়ারতারা, জিয়া জিপুতে তার পিতৃকর্ম, এ পিতৃকর্ম তা করানির ভিতরে দে, ঔ মৃতা পিতৃলোক তারে গিয়া গোবিন্দ চরণে আশ্রয় করা দেনা এসাদে সুযোগ। এবং আমার মাউসাত্ত এহান চলিয়া আহেরহান, যে আমার আপাবপিয়ে করে দেসে লিটিং এহান, দশাহ উপলক্ষে কৃষ্ণ কথা ব্রাহ্মণ বৈষ্ণব ডাহিয়া সৎসঙ্গ করিয়া উপির মাঝে এতা মৃতা বৈষ্ণবর উদ্দেশ্যে আলোচনা করানি। এবং 10 অহ, 10 দিন, দশাহ বুলিয়া। এ সময়হানর মাঝে মৃতা বৈষ্ণব এগ হঠাৎ করে যেবাকা মনুষ্য জীবন এহান ত্যাগ করিয়া অন্য জীবন আহানাত পরলোকে যেবাকা যিতইগা উপির মাঝে বাইদলা আহানাত থারতানা তার আত্মাগ। যে এগদে ঘরর মানু তার লগে, এরে কয়দিনও না ওই আসিলু ও তি লইয়া। মি এবাকা খেয়ো পড়লুগা। হাব্বি তার আত্মাগ এতা ঘরে করিয়ার তা হাবি তানু তাই দেখতারা তা। আমি তানুর উদ্দেশ্যে যেতা করিয়ার তা মন মতো যেবাকা নাইতই। একমাত্র তানুর মন মতোহান অইতইহান কিহান? তানুর উদ্দেশ্যে যদি ব্রাহ্মণ বৈষ্ণব এসাদে ডাহিয়া সৎসঙ্গহান করিয়া যদি তানুর উদ্দেশ্যে এসাদে করে কৃষ্ণ কথার আলোচনা আলাপন এহান যদি করে দিয়া দিয়া, ঔহান অইলেতে ঔ মৃতা বৈষ্ণব উতা আর দুনিয়াতার আনন্দ নেই, এহানাত্ত জিঙে আনন্দ আর তানুরতা নেই। কিয়া বুললেতে কৃষ্ণ পদে মতি থায়া জীবন এহান হাতে হাতে, হাতে হাতে করে সৎসঙ্গলো আগুইয়া আছে। হে শান্ত সদ্ভাবকা, আজিকার এ বহেসি ঘর এগ ঔসাদে লিটিং আহানর পথ আগত আসি। হুনেসু, এ ঘর এগর মিপক যেগ, বুজন যেগ আসিলগা, নবদ্বীপ ধামে এসাদে করে সাধু ঠাকুরে যেপির মাঝে আমার এ পথ এগর মাঝে আহিবাংতা বুলিয়া, পথ এগ ইলকরে দেনাকা বুলিয়া ঔপেই আসিলগা, ঔপেই সেবা নাংবা করিয়া গৌড় ধামে গিয়া আসিলগা। এবং ঔ গৌড় ধামে থাইতেগা তার নিংসিংলো, তার সেবা নাংবা করিয়া মৃতা বৈষ্ণবী এগো এসাদে করে থাইতেগা গিয়া এ গৌরাঙ্গ মহাপ্রভুর প্রতি মতি এবং গৌরাঙ্গ মহাপ্রভুর প্রতি মতি অইতেগা গিয়া যুগল রূপ হেতাই গৌরাঙ্গ মহাপ্রভু রাধাকৃষ্ণ ভাব একই তনু অইয়া গৌরাঙ্গ মহাপ্রভু অসেগ নাই, তাই ঔ তার ভাবনা ঔহান গিয়া ঔ যুগল ভাবনাহানলো এসাদে সেবা নাংবার ভিতরে দেখিয়া গেছে। এহেন মৃতা বৈষ্ণবর উদ্দেশ্যে তিলসিতা ব্রাহ্মণ বৈষ্ণব, আমারও সৌভাগ্যহান যে এহেন বৈষ্ণবী, পরম বৈষ্ণবী আগর এসাদে করে আয়া দশাহত কৃষ্ণ কথা তিয়নি, কৃষ্ণ কথা সেবা দেনার সুযোগ এহান পানা। এবে প্রভুর য়ারি পরি দিতে কত ভুল ত্রুটি অইতই। বৈষ্ণব, ব্রাহ্মণ, গুরুজন বর্গ আছে তা, এবং মাতৃবর্গ যেতা সতী সাবিত্রীর সাদে তানু তাই আছে তা। অন্তরে তাই দ্বন্দ্ব, হামেশাই তানু তাইতে প্রভুর সেবা করিয়া দুঃখ মিটিয়া থাইতারা হান্তে প্রভু তানুর তুলর সাদে করিয়া থাকতা। এবং তানুর মাধ্যমে এ পরিবার আকিহান গোবিন্দ চরণে আশ্রিত অনার সুযোগ অইতই। এহেন মাতৃ ইমা ইন্দল হাবিরে ভক্তি করিয়া, ব্রাহ্মণ বৈষ্ণবরে ভক্তি করিয়া, কোনো ভুল ত্রুটি অইলে নিজ গুণে ক্ষমা করে দেনাকা বুলি হাবি বৈষ্ণবর শ্রীচরণে সাজারাং হমা ভক্তি। হে শান্ত সদ্ভাবকা, সংসার মালম এহানর মাঝে এহেন পরিবার পরিজন ইয়া পঞ্চপাণ্ডব এতাও যেবাকা থাইলা, একমাত্র ভগবান ভরসা ইয়া তানু তাই এসাদে করে দিন এতা কাটাহিল। ভগবান শ্রীকৃষ্ণ কলিযুগ এহান মুঙেদে আহের এপেইর মাঝে তার নিজ কার্য, নিজ কর্ম হাবি লম করিয়া হাদিত পঞ্চপাণ্ডব এতারে মাতলানা, এই নিয়াম দিন এপেই কলিকাল এহানাত থানা থক নেই। যত হাবি উল্টা এতা অইতইতা, তাই এপেইর মাঝে নিয়াম দিন থানা থক নেই। মিয়ৌ মোর নিজ কাম লম করিয়া নিজ ধামে যাউরিগা, এপেইর মাঝে তুমিও কলিকাল এহান আনির আগে তুমি এতাও মোরাং আয়ো বুলিয়াতে মাতিয়া গেছিলা। ভগবান উপযুক্ত সময়ে তাগো এসাদে ইহমালেম ত্যাগ করিয়া যানার পিছেহানর মাঝে পঞ্চপাণ্ডব যুধিষ্ঠির মহারাজ তা নিজে খালকরলোহান কিহান, প্রভুর ইয়াথাং অনুসারে আমার তাগো এসাদে যানা থকসে। তাই পরবর্তী এতারাং রাজ্যভার দিয়া তাগো এসাদে সালসে সময়হানর মাঝে অন্তরেগত ভাবনাহানতে কিহান গোবিন্দ চরণে আশ্রিত না, কিন্তু পথঘাট এসাদে স্বর্গপথে কোনো আসেগো নাগই। তাই একমাত্র ভরসাহান কিহান, যেহেতু গোবিন্দ চরণেত্ত গঙ্গাহান নুকুলিয়া ইহমালেমে আহাসে হানতে, গঙ্গার পারে পারে যদি উজিয়া আগুয়েতে থায়ার উহানতে, নিশ্চয়ই গিয়া গোবিন্দ চরণ আমি পেইতাং গিয়া। এ নিঙহানলো পঞ্চপাণ্ডব লগে গরগিথানি দ্রৌপদী সহ তানু তাই মুঙেদে সালুয়া যিতারাগা সময়হানর মাঝে যুধিষ্ঠির মহারাজর হাদি হাদি পূর্বাপর য়ারি এতাও মনহানর মাঝে আহেরতা না। যেবাকা কুরুক্ষেত্র লালমুঙেহান লমকরিয়া হদিয়া তানু তাই এখুরুমতে এ 18 অক্ষৌহিণী, 18 অক্ষৌহিণী এতা হাবি দৌ অইয়া গেলাগা সময়হানর মাঝে এতার সৎকার করানিহানতে হন্তে কারাংতে গিয়া পড়িলগা, যুধিষ্ঠির মহারাজরাং গিয়া পড়িল। এ যুধিষ্ঠির মহারাজরাং পড়ানির পিছেহানাতে হন্তে আকেইগো, আকেইগো, যদিও তানু ইয়াং নাপা আসিলা, মরণর পিছেতে ইয়াং নাপা নাগই নাই। কৌরব পক্ষর এবং নিজ পক্ষর তাগই এসাদে করে করে নিংসিং অইয়া আহির পানি বেলা বেলা যেবাকা দাহ করেরগা সময়হানর মাঝে হঠাৎ করে যেবাকা গিয়া মিলনেহান পড়িলগা অঙ্গরাজা কর্ণর গতে গিয়া। আজি কর্ণরও গিয়া সৎকার করতেগাতে গিয়া কুন্তি মাই জারেন মারিয়া আইয়া হুরুমতে মাতিরিতে, বাবা, এগো তোমার হাবিত্ত জেঠা বেয়কগ, ঔ ভাবু আনলো তি এগই, এ তোর বেয়কগ, জেঠা বেয়কগ বুলিয়া। কিয়া বুললেতে জ্যেষ্ঠ ভ্রাতা পিতৃসম, ঔ নিঙহানলো তার সাদে সৎকার এহান কর। হাই মাইতে কিতা বুলিয়া মাতুরিতা, হাই বাবা। যেবাকা আমি কুমারী কাল আসিলু সময়হানর মাঝে, এসাদে করে এ তোমার হাবির জেঠা কর্ণরে মি এগো এসাদে করে পেয়া এসাদে বদনাম আহান অইতু পাউরি বুলিয়া গঙ্গার ঘাটে এসাদে করে এরা দেহিলুতা। কোনো দিন আহান মি তোমারাং প্রকাশ না করেছু। তাই আজি এহান ফুকারাউরিতা তোরে বাবা। তোর জেঠা বেয়কগ, তোর রকতর মানুগো বুলিয়া এসাদে করে, বেয়কে করে, তি এগো এসাদে করে মোর পুতকগ, এ নিঙহানলো, তি আজি তোর বেয়কগ, জেঠা বেয়কগ হিসাবে। হাই মা, হানতে কিতা বুলিয়া করু। হাই। হুন, হুন, উহানতে য়ারিহান বুলিয়া ইমা কুন্তি পূর্বাপর য়ারিহান সাদে দিয়া গেলিগা, পিছেহানর মাঝে আজি। ইমা। আজি ঔ জেঠা বেয়কগ, কিতা হার না পাসে যে তি মালকগ আসিলে হান? না বাবা, কোনোদিন ঔ হার না পাসে। কিয়া বুললেতে মিতে সাদে করে কোনা কাল এহানর মাঝে পেয়া এরাতে। দুর্বাসা মুনির সেবানংমা করতেগা গিয়া, দুর্বাসা মুনিয়ে অমোঘ মন্ত্র আহান মোরে হিকালে হিলতা, সেবার পরাদে তাগই আনন্দ ইয়া। ঔহান পরীক্ষা করতেগাতে গিয়া, বেলি রাজারে মি এগই গিয়া গঙ্গার পারে গিয়া ডাহেইলুতা। বেলি রাজায় আশীর্বাদ দিল মোর যে শৌ আগ চাউরি পির মাঝে। এখন এগলো যদি মি ঘরে যাউরিগা, ঔহানতে বদনাম এহান অইতৌ, ঔ কারণে মি এগো এসাদে করে বাহুয়া দিছি। হাই মা বাহুয়া দিলে, কিন্তু মোর বেয়ক এগো দিন আহান তাগই মালকগ কুংগ হান হার না পেয়া দৌ অইয়া গেলগাতা। হাই মা, তি এগই এ জীবন এহান থাইতে বাগাদে নোয়ারলেতা, তি এগই একদিন মালক এগো আসিলেগো। মাতৃপ্রেম ইমা বুলিলে এহান, এহান মোর বেয়কগো ইমা হুয়া না পেয়া গেলগাতা কো। না বাবা, পেইল। যেবাকা লালফাম এহান লেপইল সময়হানর মাঝে, লালফামর আগে যেবাকা এ কর্ণ দান করল। দানর মা দান ব্রতহান লইয়া তা শ্রেষ্ঠ দানীগ আসিল। ঔ সময়হানার ঙালফু বিয়ানে তাগই হিনিয়া গঙ্গার ঘাটে যেবাকা হাব্বিরে দান করের সময়হানর মাঝে মি গিয়া আজি তারাং ঔ দিন উহান গিয়া মাগলতে, বাবা, তি দান করর যখন মোরে শ্রেষ্ঠ দান আহান আজি দিয়া পারতেই, ঔহান দেই আমি তোরাং মাগুরিহান, মোরে দে দান এহান। হা, ইমা তি কিসারেগো? মিতে তোরে কুন্তি হিসাবেই চিনেছু, আজি তি কিহান? হাই বাবা, তিতে মোর পুতকগ নাও। হা, মি জীবন এহান দরিয়া সাদে করে পুতক এগো, মি কারগো ইলুতা বুলিয়া, এসাদে করে বিচারাসেগই। আজি মা আয়া এ অন্তিম সময়হানর মাঝে এ পরীক্ষাহানাত কিহান করুরিতা তিগই? ত্বং তি মোর মালকগ। হায় বাবা, মি তোর মালক। দুর্বাসা মুনিরে পূজা সেবানং বাকরিয়া, এসাদে করিয়া ঘটনাহান অসিল উহান যেবাকা বাগেইল। আহ, ইমা, আজি এ পরিচয়হান দেউরিগাতা। কোন মালকগ এসাদে শৌ এতা পেয়া উরহানর মাঝে, শৌ এতারে বাহিয়া দিতারাতা এ পানির মাঝে? ইমা উসাদে পারতগো আজি অয়াও থাক ইমা। তি আয়া পরীক্ষাহান মোরে এসাদে দিলে পিন মাঝে। ইমা, ইমা বুলিয়া জীবন এহান এসাদে বিচারাউরি এপেই সৎ মানু আগরাংত প্রকৃত মোর মালক এগো কুংগহান হার নাপাসু পির মাঝে। তি মাতৃ পরিচয়হান দিয়া মোরে, আজি মোরে আনন্দহান দিলে নাইকো। ইমা, তোরেও মাতৃ বন্দনা করিয়া তোর চরণ রেণু মি অইলু। হানতে ইমা, তি আজি আহিলে পির মাঝে, উর এহানর মাঝে জীবন এহান মি শৌ এগই এসাদে উম এহান মালকগর নাপাসুগো। আজি মোরে ইমা খুরুম করে ইমে, মোরে উর এহানাত লইয়া মাতৃ স্নেহ মোরে আখুরুম এহান দান কর, বুলল পিসে এহানর মাঝে। আহির পানি বেলিয়া, কুন্তিয়ে কল করিয়া দরানির পিসে এহানর মাঝে। ইমা, মাত, আজি তি কিহান মোরাং মাগানিতা? হায় বাবা, চা। এরে যে পঞ্চপাণ্ডব বুলিয়া দোয়া মুলুকে যেহান পরিচয় পাসি, এতা তোর খুলাখুলি বেইবুনি। বাবা, লালফাম এহান অইলে পির মাঝে, এবাকা তি এ পাণ্ডবর দলে আয়। পাণ্ডবে যুধিষ্ঠির গাছে যদি তোরে হারপেইতারা, চিনতারা উহানতে লালফাম এহান নাও করতাই। আয়া তানুর গুদে আয়, রাজ্য শাসন কর, তানুর জেঠা বেয়কগ, কনাকেত্ত তানু পাণ্ডু মহারাজরে হারাসিগ, তি বাপকগ, পিতৃব্য ইয়া সাদে করে, তানুরে সাদে ডাঙর করে করে নেগা, বাকি দিন এহানি চালা জেনে। ইমা, আজি অন্তিম সময়হানর মাঝে এসাদে এহান মাতুরি এহান। কোনো দিনও এহান অইতই এহান নাগই, কিয়া বুললেতে দুর্যোধন মোরে সাদে অঙ্গরাজ্য দিয়া উপির মাঝে লেপ করেসেগো অঙ্গরাজাগ বুলিয়া। মি আজি এ অন্তিম সংকট সময়হানর মাঝে ইমা, যদি পঞ্চপাণ্ডবর পক্ষ লৌরি উহান অইলেতে দোয়া মুলুকে ভবিষ্যৎ যেতা মানু আহিতাই, এতাই মোরে কিহান মাততাইতা। উসাদে মি অনা নুয়ারতৌ। হা বাবা, তাইলে এ লালফাম এহানাত তি বিপরীত পক্ষত থায়া, তি একমাত্র তোর আতে বেইবুনি এতারে মারে নিতেইগাতা, এহান কি চুনা হেতা বুলল সময় ইমা। তি আজি মোরাংত দান গ্রহণ করানির যখন আহিলে মাহিতে, এহান মি তোরে দান এহান করিং ইমা। এরে পঞ্চপাণ্ডব এতার একমাত্র অর্জুন ছাড়া আর কারো মি এসাদে করে না মারতৌ। সম্মুখ সমরে যেবাকা পড়তাঙাই সময়হানর মাঝে মি অর্জুন ছাড়া আর বাকি আগোরেও মি না মারতৌ। ইমা, হুনিয়া থ এহান, অর্জুনরেতে মোর ইয়াংনাপাগো হিসাবে ধরেসু। কিন্তু এহানও হারপেয়া থ, যে পক্ষর মাঝে ভগবান শ্রীকৃষ্ণ থায়া, পাণ্ডব পক্ষর মাঝে থায়া লালফাম এহান করে নিতইগা উপির মাঝে, এ অর্জুনেই জিংতইগ, কৌরব পক্ষর পাপিষ্ঠ এ দল এহানর মাঝে থায়া ইয়েই হারে যিতইগো। তাই মা, হয় অর্জুন মরতই, নাইলে মি মরতৌ। তবে আগেত্ত হারপেয়া থ, ভগবান শ্রীকৃষ্ণ লগে থাইতেগা গিয়া, এই অর্জুনেই জিংতায়া থাইতেগা, আজি মি মরিয়া যিতৌগা। হে মা, এহান তোরাং কথা ধরি বাকি চারিয়গি বেইবুনিরে আজি তোর আতে সমর্পণ করলু এবং প্রকারান্তরে অর্জুনর এ জীবন এহানও তোরে সাদে সমর্পণ করুরি। একমাত্র ও রক্ষাকর্তা ভগবান শ্রীকৃষ্ণ অর্জুনরে সাদে করে রক্ষা করে আনতে। সম্মুখ সমরে মরতৌ মি, ভগবানর কৌশল্য মোরে সাদে করে মারতই ইমা। আজি দিন এহানাত এই সময় এহানর মাঝে মাতৃস্নেহ তি দিলে, আজি ইমা, ইমা বুলিল নুঙেই অইয়া ডাহানির সুখ এহান আজি ইমা এসাদে করে তোরাংত পেইলে। আখরুম কুপ করে তোর মেইথং এহান মি আখরুম চেয়া, মি এসাদে করে ধন্য অইজিঙ্গা ইমা, মি তোরে আখরুম ইমা বুলিয়া ডাহুরি এপেই তি আখরুম মোরে উন করে। মায়ার বাঁধনে আল্ল মোরে সাদে করে, তি ওই বানানুং সিপিয়া মোরে সাদে করে এরা। আখান কথা ইমা তোরাং এহান মাগুরি হান, কোনোদিন আহান মোর এরে যে বেইবুনি মাতলে তারা মোর এরে য়ারিহান প্রকৃত পরিচয়হান, এহান তানুরাং না বাগিসগা। যদি হান যুধিষ্ঠিরে হারপার উহান অইলেতে এ লালফাম এহান এপেইর মাঝে বন্ধ করিয়া তাগই এসাদে বারো আগেকার সাদে বনবাসে তাগই। আজি মা, মরে তোর চরণ রেণু মোরাং আখরুম কপাল এহানাত দিয়া, মি যে মোর মালক আগর দর্শন এহান আজি পেইলু, মাতৃস্নেহ আজি পেইলু, জীবন এহান মোরতা সার্থক অইল। এসাদে করে মোরে আশীর্বাদ দিয়া, মোরে আজি এসাদে ধন্য কর মোর জীবনহান। নংসাগ পেয়াও, বনর নংসাগ, হিংস্র পশুগ পেয়াও শৌ জিপুতে তারে এসাদে করে বানা পেইতারা। ইমা, কতি নিষ্ঠুর পারহত থাকো বুলিয়া এসাদে করে আজি মালকর বানা নুংশির এসাদে মাঠিহান কর্ণ এসাদে লহিলতা ঔদিন দিন। আজি যেবাকা কর্ণ মরিয়া সেবির মাঝে ঔ কথা ঔতা নিংসিং করিতে যুধিষ্ঠির মহারাজরে মাতে দিয়া সময়হানর মাঝে আজি যুধিষ্ঠির মহারাজ লৌ দিয়া রৌ মেলিয়া কাদেরতা, পাবুং পাণ্ডু মহারাজ, তোরে হারিলাং হারিলাং, কিন্তু পিতৃব্য আমার জেঠা বেয়কগ না চিনিয়া আজি তারও কার কাপ করিয়া তারও আজি মারে গেলাং। ইমা, এহান যদি আগে বাগেইলেসতে লালফামর আগে, এ লালফাম এহান না গেলগা ইসকো, ইমা, আজি মি ইয়ারও করলুগো তোরে, এসাদে করে ভিতরেগর মাঝে এহান লুকিয়া আছে এহান। মি আজিত্ত ইমা, তোরে অভিশাপ আহান দেউরি, তোর লিয়া যত বেয়াপা জাতি এহান আছে তারাং, কোনো দিন আহান তানুর অন্তরেগর মাঝে কোনো কথাহান এসাদে লু কথা লুকিয়া না থাককো। আজিত্তরে বেয়াপারাং এ লু কথাতা হামেশাই ফুকারাং। এহানি মা তোরাং এসাদে করে য়ারিহান করে বাগি। হে সন্ত সদ্ভাবকা, মাতৃস্নেহ, মাতৃপ্রেম, এহান সংসার এহানর মাঝে পেইলগাহান নাগই। যেগই মাতৃহারা আছে, ঔগ হারপেইতারা যে আমার হুনা রূপা এসাদে জমকা লাগিয়া যে আমার অলংকার লাগিয়া, ঔতার মাঝে অলংকার এতা ইলতাই আমার ইমা বাবাতা যত সময় পর্যন্ত জিংতা অয়া থাইতারা। মাতৃহারা, পিতৃহারা, ঔ জনুগ অলংকারহীন অইয়া এসাদে থাকে। আজিত্ত করে, এসাদে করে, ঔরে গোটাতে মালকগৌ নেইগো না, বুলিয়া এসাদে করে তে হেই যায়। এ বদনাম এহান, মাতৃহারা অইয়া, অলংকার হারা অইয়া, এসাদে করে, বাকি দিন এহানি এসাদে করে থাইতা আইতা থাকে। ঔ এহেন মাতৃ, এসাদে পুণ্য চেলপি আগ গরেগর মাঝে থাইয়া, অঞ্চলেগো এসাদে করে, শান্ত শিষ্টা অইয়া এসাদে করে, প্রভু ভক্তির মাঝে হাবিরে এসাদে করে থদেসিলি। গিথানক এগো দৌ অনার পিছে আনার মাঝে দৌলিসিং দৌলাশাও তানু অত্যন্ত হারৌ অইয়া তেইরে পুষ্পরথে নিয়া গোবিন্দ চরণে আশ্রয় করে দেসে আগো। আজি দিন এহানার দশাহ উপলক্ষে ঔ ইমা গিথানকর পরম বৈষ্ণবীর এসাদে করে সেবা আহান দিতে গিয়া যুধিষ্ঠির মহারাজ এতা তা নিংসিং অইয়া পূর্বাপর য়ারি এতা যেবাকা তাগই উত্তর মেইকে গেলগা সময়হানর মাঝে এ মৃতা বৈষ্ণবীও যুধিষ্ঠির মহারাজর অনুগা অইয়া গিয়া গোবিন্দ চরণ সেবা করিয়া থাকগা। হাবি বৈষ্ণবর হরিধ্বনির মাধ্যমে এগই।